హాయ్ ఫ్రెండ్స్, నేను మీ హేమంత్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ హేమంత్ గేమ్ తెలుగు. గైస్, టుడే మన ఇంట్రెస్టింగ్ వీడియో వచ్చేసి అయితే నో కిల్ ఛాలెంజ్ అనమాట. ఫ్రై క్లాస్లో ఎటువంటి కిల్ చేయకుండా అసలు అని నాకు ఆలోచన వచ్చింది. ఒక కిల్ కూడా చేయకుండా అసలు ఎలా అవుద్దు అని. ఓకే, ముందైతే చేశాను, అసలు ఒక కిల్ కూడా చేయలేదు. కాకపోతే అది లాస్ట్లో ఒక కిల్ అని వచ్చేసింది గైస్. మరి ఎలా వచ్చిందో నాకు తెలియదు, అందుకని మళ్ళీ రికార్డింగ్ చేస్తే ఈ పట్టు సరిగ్గా అయింది. అక్కడ ఎపిసోడ్ కోడ్ కొడుతుంది కదా, స్లెడర్ వేసి ఒకేసారి ఇంకోటి థింక్ అయిపోద్ది. ఓకే, అయిపోయి జస్ట్ మిస్ జట్టది, కానీ మనకు తగిలినట్టయితే మనం అలా కిందకి వెళ్ళిపోతామన్నా. అది జట్ట కానీ కాలుకి కానీ కొడతా అలా కింద పడిపోద్ది. ఓకే, స్లెడర్ ఈ లోపల ఒక మెడికేట్ వేసుకుని వద్దాం, అలానే హెల్త్ తక్కువ ఉంది కదా. ఓకే, మెడికిట్ అయితే వేసేసాం. పాయింట్స్ అసలే మనకు తక్కువ ఉన్నట్టున్నాయి. మీరు అరే ఆ స్లెడర్ నొక్క గడిపోయింది అన్న. ఇంకా మన ఛానల్ ఎవరైనా కొత్తగా చూసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. ఇంకా నేను మీకోసం ఇంకా అన్ని గేమ్స్ ఆడి నేనైతే మీకైతే పెడతాను. ఓకే, ఇప్పుడు స్లెడర్ వేసి కొట్టేద్దాం. ఓకే, మనకి వాళ్ళు వస్తున్నారు కాబట్టి మనం అయితే పైకి వెళ్ళిపోయి రెడీగా ఉందాం. మన పైకి వెళ్ళి లోపల కొట్టేస్తారులే నాకు తెలిసి. ఓకే, మన లైక్ అయితే కొట్టింది. ఓకే, మనం ఇంకా దీన్ని ఏం చేయక్కర్లేదు, ఇలా కొట్టుకుంటూ వెళ్ళిపోతుంది. ఓకే, అలా కొట్టుకుంటూ వెళ్ళిపోవాలి అని. ఇంకెవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేయకుండా చూస్తుంటే అలానే పక్కన ఉన్న బెల్ ఐకాన్ సబ్స్క్రైబ్ చేసుకుని పక్కనే బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. మరి ఇప్పుడు మనమైతే జాగ్రత్తగా అయితే కొట్టుకోవాలి. అక్కడ మన కింగ్డమ్ కూడా తగ్గిపోతుంది. అక్కడ మన కింగ్డమ్ జట్ అయితే కొట్టేసింది. మరి మనం ఎలా దీన్ని నో కిల్ ఛాలెంజ్ ఎలా పూర్తి చేసేది విన్ అవ్వాలి. ఓకే, లాస్ట్ ఫైనల్ స్లెడర్ రేస్ ముగించేద్దాం. ఓకే, మరి మనం నో కిల్ అయిందా లేదు చూద్దాం. ఓకే, మరి మనకైతే నో కిల్ ఛాలెంజ్ అయితే చేసేసామన్నా. ఓకే ఫ్రెండ్స్, ఇది మన ఇంట్రెస్టింగ్ వీడియో. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అన్న మన ఛానల్ కొత్తగా వచ్చినట్టయితే సబ్స్క్రైబ్. బై ఫ్రెండ్స్, బాయ్.